హలో హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో గోండి సాంగ్ ఎక్సలెంట్ ట్రెండింగ్లో ఉన్న సాంగ్. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ఇంకొకటి ఫ్రెండ్స్, మీకు ఏదైనా సాంగ్ మీద వీడియో చేయాలి అనిపిస్తే నాకు ఇన్స్టాగ్రామ్లో ట్యాగ్ చేయండి. నేను ఆ వీడియోని తీసుకొని వీడియో చేస్తాను. సో ఇప్పుడు డెమో చూద్దాం. ಸುಡ್ತುವೋನಿ ಸೂಡಂತ ಕೌತುವೋನಿ ಕೌವಂತ ಸರಬತ್ತೈರೋನ ಬಲ ಇತಲಗು ನಮ ತೀಸಂತ నడిది చంద్రకోర అర్ధవారు సింతాక మమ నివాసిటి సుడ జబనితే. సో చూసారు కదా ఫ్రెండ్స్, ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ పెడదాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్. ఇలా ఒకటి తర్వాత ఒకటి కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. 1 by 1 చివరి వరకు టోటల్ ఫొటోస్ యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సింపుల్గా ఉంటుంది ఫ్రెండ్స్ ఈ వీడియో. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి మళ్ళీ చూపిస్తాను ఫ్రెండ్స్. సో కొంచెం స్కిప్ చేస్తున్నా. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకున్నాం కదా. ఇప్పుడు బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ 5 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. నుంచి కాపీ లేయర్, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటోకి పేస్ట్ స్టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసి పేస్ట్. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, సేమ్ ప్రాసెస్. ఫొటోస్ కొంచెం చిన్నగా అయితే జూమ్ చేసుకోండి, ఏం పర్వాలేదు. ఒక ఫోటో వదిలేసి ఒక ఫోటోని పేస్ట్ చేయండి. ఇలా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. కంటిన్యూగా చేస్తూ ఎక్కడ వరకు చేస్తారంటే టైమింగ్ చెప్తాను ఫ్రెండ్స్. మొత్తం 17 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఇక్కడ లాంగ్ ఫోటో ఉంది, ఇక్కడ దాకా చేసుకోవాలి. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఇక్కడ నుంచి సెకండ్ ఫోటో నుంచి పేస్ట్. ఇది కూడా పైనుంచి ట్యాప్ చేసి పేస్ట్ ట్రయల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసి పేస్ట్. ఇలా కంటిన్యూగా 1 by 1 ఫొటోస్. ఇలా చిన్నగా అయితే ఇట్లా జూమ్ చేసుకోండి. ఇది కూడా సేమ్ ప్రాసెస్. 1 by 1 యాడ్ చేసుకుంటూ ఒక ఫోటో ఆల్రెడీ చేసుకున్నాం. ఇప్పుడు ఒక ఫోటో, ఆల్మోస్ట్ ఫొటోస్ కంప్లీట్ అవుతూనే ఉంటాయి. ఇలా కంటిన్యూగా చేస్తూ ఇది కూడా సేమ్ అక్కడ వరకు ఫ్రెండ్స్. ఇక్కడ 16 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర వరకు 16 సెకండ్ 12 మిల్లీ సెకండ్ వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసుకున్నారు కదా. ఇప్పుడు బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాంగ్ ఫోటో నుంచి కాదు కింది నుంచి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి లాంగ్ ఫోటో ఇక్కడ మధ్యలో ఉంటుంది. ఇక్కడ 17 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోకి పేస్ట్ చేయండి. ఈ ఒక్క ఫోటోకి మాత్రమే ఆ ఒక్క ఎఫెక్ట్ యాడ్ చేయండి. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు 4వ ఫోటో కింద నుంచి కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే
ఇప్పుడు మనం లాంగ్ ఫోటో యాడ్ చేసుకున్నాంగా, అక్కడ నుంచి స్టార్ట్, ఇక్కడ నుంచి స్టార్ట్. ఈ ఫోటోకి పేస్ట్ చేసి ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో ఇలా యాడ్ చేసుకోండి. ఫోటో వదిలేసి ఇంకో ఫోటో, ఇది సేమ్ లాస్ట్ వరకు. ఒక ఫోటో వదిలేసి ఒక ఫోటో, ఒక ఫోటో వదిలేసి ఒక ఫోటో, ఇక్కడ వరకు యాడ్ చేసి ఉన్నారు కదా. ఇప్పుడు బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి చివరిగా ఒక ఫోటో ఉంటుంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి సో బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఇంకా లాస్ట్లోనే ఇంకా ఫొటోస్ ఉంటాయి. సో ఈ ఫోటో నుంచి 19 సెకండ్ నుంచి ఈ ఎఫెక్ట్ని యాడ్ చేయండి. 19 సెకండ్ పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో, సేమ్ ప్రాసెస్. టోటల్ వీడియో అలాగే ఉంటుంది ఫ్రెండ్స్, అండ్ ఈజీగా కూడా ఉంటుంది. కన్ఫ్యూజన్ ఏమి ఉండదు. మొత్తం ఫొటోస్ యాడ్ చేసుకున్నారు కదా. ఇప్పుడు లాస్ట్గా ఒక ఫోటో, ఈ ఫోటో పేస్ట్, కంప్లీట్ అయిపోయింది. సో చూసారు కదా ఫ్రెండ్స్, ఈ వీడియో ఎలా వచ్చిందో. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.